ที่ว่าไม่เคยถือทิฐิฝั่งนั้น คนเราจะอยากดีมีจนเราอย่าไปดูหมิ่นเขา ว่าไม่เคยดอทอกนะ คนเราอย่าไปดอทอกเพื่อน อย่าดูหมิ่นเพื่อน เดี๋ยวอาบน้ำเลยนะ บนโลกมนุษย์ใบนี้ เมืองเรานี่อยู่ด้วยความเห็นดอกัน ตาบางเมืองเสียสบาย อยู่ด้วยความเห็นดอกัน วัวเห็นดอลือ ลือเห็นดอวัว เราพระแดกก้อยกันนี่นะ ไปดูกันเลย ทั้งนั้นไม่ต้องไปหลบเลย ทำให้มากมายเสียเวลา ลดเลย ครับ ตุ้งคะแนนรู้แน่ ยักยอกแค่นี้บ้างนะ ครับ ทำไรยักยอกแค่นี้ ก็มีเป็นนักร้องครับ จำได้ว่า เป็นนักร้อง อ๋อ เป็นนักร้อง คงเป็นนักร้องนี่มันต้องเสียงดีนะ เสียงไม่ดีไม่ได้เป็นนักร้อง รู้เสียงดีไหมอะ กระแดกไม่เมียกระเจ๊ง อะไร ไม่รู้หน่วยไรกู กว่านี้ตายกู รู้เสียงดีอะ ก็ได้เลยครับ ในหลวงหลวงเลยที่ รู้ที่บอกนะ ไอ้หน่วย กูหลวงได้อ้ำแล้วกู หลวงแล้วกูเตะกันลูก กันนี้ผมได้เป็นนักร้องทันที รู้เป็นนักร้อง ถ้าร้องดีว่ารับ ถ้าร้องไม่ดีว่าไม่รับนะ ได้ เฮ้ย นี่ลงเลย กองลงเลย ลงเป็นไรอะ เป็นน้ำท่วมครับ เฮ้ย ลงเลย น้ำท่วม น้องว่าดีกว่า คนเล่น พี่ว่าน้ำแห้ง ให้กุลามดีกว่าน้ำท่วม ไอ้ยา เสียงดีเว้ย อ๋อ ไม่ลำดีครู มันบอกปลาวันนี้ทวดอย่างโปรเลย ฝั่งนี้ถ้านึกลองดี ฝั่งนี้ว่ารับเลย ไอ้ยา เสียงดีเว้ย เหยียดแมงนี่เว้ย ไอ้ยา อุบัตินี่เว้ย เสียงน้อยว่า ว่าอักให้ลือเลย ผมแดนเต้พังนะ ว่าได้ทำซีดีให้ลือเลย ว่าไม่ใช่ร้องเพลงเดียวนะ ว่าให้ลือร้องตังชุกเลย ว่าอักให้ตังชุกเลย ให้กูตังชุกกัน ไม่ใช่ร้องกลองหรอก ให้ตังชุก ผมก็จะเป็นนักร้องได้ไหมล่ะ ร้องเพลงได้ด้วย เพลงน้ำท่วมเหมือนกัน อ๋อ ร้องได้ ร้องได้ น้ำท่วม น้องว่าดีกว่า ฝนแล้ง พอ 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 ร้องเหยียดแม่ได้ผมนั่งอ่ะ เอ๊ะ เหยียดแม่ได้ร้องดี ต้องร้องให้มันได้เป็นดี ไอ้หนุ่ยมันรู้นี่ ถ้าว่าเจ้าของบริษัทบาร์ที่มัดมาบาบา อุ้ย มันรับผมด้วย ใจวัดลงโปรยไม่รู้ แต่การนุ่งนมจอบ เราหลักการมันกอกันเว้ย คนเราดวงมันก็อย่างว่าดวงมันใกล้เรียม สมพงษ์ ดูร่างเหมือนกันนะ อันนี้ดวงสมพงษ์เหมือนกัน อันนะค่ะ อยากจะเป็นอะไรแล้ว คันนี้รู้เลยนะเป็นนักร้องนะ ครับ ตุ้งนายเพลงทำไรอ่ะ ผมเป็นนายหนังครับ ไอ้ซ่า ไอ้ซ่า นายหนังลุงเหรอ ครับ อ๋อ นายหนังลุง ตุ้งแรงนี้ไหมอ่ะ ใช่เลยครับ เว้ย หลับจะครึ่ง พอดีว่าบนไม่นั่งเลย ยังไม่ได้แก้มวยอ่ะ ไปดูไปแก้มวยให้ แต่มันยุกคือครับ ที่ว่าหนังยางออกใจ แก้เลยแก้ พอดีว่าผมไม่นั่งแล้ว ว่าให้ไปแก้มวยให้ นั่งนี้มันจะได้ร้อยนี่ครับ ให้ร้อยไม่ร้อยก็ให้มวยหัวขาด เดี๋ยวค่อยโกนนะเลย นายเพลงเล่นหนังครับ อ๋อ เล่นมาได้ปีละมั้ง ก็จะได้เลยครับ อ๋อ ดีแล้ว ว่าหลับจะครึ่ง ตึ้งเลยเป็นไรอ่ะ ผมผู้จัดการหนังเองครับ